พบเจอกันอีกคลิปครับพี่น้องท่านผู้ชม ช่องดำซิ่งซุปเปอร์ยาวครับ วันนี้ได้ของเล่นมาใหม่ครับ นี่พี่น้อง เอาไปจอดหั่น เขาไปใกล้สระ ได้อันนี้มาครับ ให้เจ๊แว่นสั่งให้ นี่ สิใส่แบตตัวใด สิล้างคันไหนเอา คุณจะล้างคันไหน คุณจะล้างคันนี้ใช่ไหม ขับเข้าไปอีก มันถึงจะถึง เข้าไปใกล้ๆ ปากสระเลย สายไฟมันไม่ยาวเนี่ย ได้อันนี้มาครับ ไดโวแบตเตอรี่ เดี๋ยวทดลองดูก่อน ป้า เปิดฝากระโปรงขึ้น ดับเครื่อง เอา ถืออันนี้ให้ เดี๋ยวจะทำให้ดู การทดลองอีกแล้วครับท่าน ได้แนวล้างรถมาใหม่ค่ะ ใช้แบตเตอรี่ จะสูบน้ำออกให้หมดเลย จะ สูบน้ำออกจาก เด็กน้อยมันเล่นดี ตัวเล็กเลยนี่ ไหนไปดูเครื่องสูบน้ำดิว่าแรงแค่ไหน หรือว่าเราจะโดนดูด ไม่ เราไม่โดนดูดหรอก เปิดไปนี่ เปิดแล้วเลย โอ้ ไปนี่ เครื่องสูบน้ำใส่แบตเตอรี่ค่ะ แค่ไหนเชียว อ่ะ ก็ว่าเอาแค่นี้เนาะ โทษใคร โทษเราเหรอ เราทำตามคำสั่งนี่ ครับ ค่ะ เขาบ่ซื้อมาให้ บ่นั่น เอ้ย อันแนวขาบกูเอาให้ เฮ้ย มึงไปน่ะ ไม่ได้พี่เว้ย ไอ้ยอม ธรรมดามีได้แนวขาบพร้อมเนี่ย ไอ้สัตว์มันลอยเลย โอ้โห มันบ่ดูดเจ้าบ่ ฮะ มันบ่ดูดเจ้าบ่ เดี๋ยวขึ้นแปะเติมนะคะ มันลูกใส่ก็มึงอะ อายุไกลดิ เอามึงใส่ให้กู อะไรเหรอดิ มึงดู เสียงสูบแรงเลย โอเค สู้ สายยางก็ยาวค่ะ ยาวโพด โอ้ย เสียหวานสิหมดก็ เอามีดมาตัดดู มันยาวโพด ได้แล้ว ได้แล้ว ได้แล้วค่ะ ให้ซุปเปอร์ยาวทดลองล้างมึงค่ะ แห้งเกิน แห้งบ่ น้ำแห้งอัน ล้างขี้ตมออกวะเนี่ย ก็บ่แห้งคือปั๊มแรงดันเหรอ แห้งอยู่ มันขี้ตมมันติดแห้งไว้เป็นอาทิตย์แล้วนั่น ล้างคือล้าง กำลังน้ำบ่สามารถสิล้างขี้ดินออกได้ ถ้าเฮาบ่ไปถูซอย ก็แรงดีอยู่นะ น้าดำ เดี๋ยวให้เจ๊แว่นล้าง ให้เจ๊แว่นล้าง ซื้อก็ซื้อให้แล้ว ซื้อก็ซื้อมาให้แล้ว ซื้อมาแล้วก็ล้างด้วย ดำ อันนั้นผ่านไปเช็ดคักเช็ดแน่หลาย อยู่ในรถนั่น ทิชชู่ เปิดรถออก ดีปะ บ้านเรามันยังไม่มีไฟฟ้าครับ การเป็นอยู่ ก็ได้ใช้แบตเตอรี่กับโซลาร์เซลล์ครับ เฮ้ ตัวใด เครื่องมัน สิล้างเครื่องมันบ่ ฮะ ถืกหน่อยๆ บ่เป็นหยัง แต่ว่าไปตั้งใจสีดใส่มันก็เครื่องพังแล้วเนาะ เดี๋ยวนี้เจ๊แว่นช็อตนี้รับจ้างล้างรถครับ คันนี้เราค่าล้าง เทื่อนี้เราเอา 60,000 มานะ ได้พองวดพอดีว่าซั่น แม่นบ่คุณ เอา 60,000 เลยบ่ 70,000 อยู่แล้ว เลยอยู่ก็ 60,000 ก็บ่หักเหลือ ล้างรถให้เจ้า เจ้าจ่ายค่าแรงข่อยมา บ่ได้จ่าย เออ ล้างรถ จะจ่ายให้ สปอร์ตอยู่แล้ว สปอร์ตอยู่แล้ว ฮะ ใส่ก่อ ฮะ อิหยังโส อิหยังถืกน้ำบ่เป็นหยัง เอา มันสิเป็นหยัง มันสิเป็นหยัง คันว่าถืกน้ำบ่ได้นี่ รถมันก็ฮ้างเบิดซั่นตั่ว เออ คันว่าถืกน้ำบ่ได้นี่ว่าติ รถนี่ฮ้างเบิด เจ๊แว่นลาวย้านรถฮ้างครับ ลาวย้านนั่น โซ่รถถืกน้ำแล้วมันสิพังว่าซั่น แม่นบ่ ฮะ หันหน้ามาอธิบายดู คิดจั่งใดคือว่าจั่งซั้น ฮะ คิดว่าจั่งใดกัน สมมุติว่ามันถืกน้ำบ่ได้ มันสิพังว่าติ ฮะ มันเป็นหยังมันคือสิพัง มีหลักการอิหยังให้คิดจั่งซั้นเนาะ ผู้หญิงเนี่ย ผมสังเกตดูหลายคนแล้วครับ ผู้หญิงเนี่ย มัน ที่จริงคนเราทุกคนมันจะต้องมีการคาด วิเคราะห์นะครับ วิเคราะห์หลักการ วิเคราะห์การทำงานของเครื่องจักร ของอิหยังก็ได้ครับผม ว่ามันเป็นจั่งใดนะครับ หลักการของการทำงานมัน แต่ว่านี่คิดจั่งใดว่ามันถืกน้ำบ่ได้ ย้านมันฮ้าง เอ้า คิดได้จั่งใด เออ ถามไว้ก่อนล่ะ ถ้าเฮ็ดแล้วต้องไปถามบ่ ให้เฮ็ดก่อนบ่ ให้เฮ็ดก่อนบ่ เฮ้ ให้เฮ็ดฮ้างก่อนบ่ จั่งค่อยถาม อันนี้แหม อันนี้แหม ถามมึงหั่นแหม ถามว่าโซ่มันถืกน้ำได้บ่นี่แหม เฟรมมันถืกน้ำได้บ่ เฟรมมันเนี่ย ถามว่ามันมีอิหยังที่มันฮ้างบ่ คันมันถืกน้ำมันน่ะ คิดว่ามันเป็นตามีอยู่บ่ ฮะ คิดว่ามันเป็นตามีอยู่บ่ อยู่ล้ออยู่แท็กมันนี่ เป็นตามีแนวถืกน้ำบ่ได้อยู่บ่ ถามก็บ่ได้จั่งซี้ล่ะ เจ้าดีแล้วก็ไปหาถามผู้บ่าวนั่นล่ะ ถามผู้บ่าวโลด ถามหยังก็บ่ได้นะ จั่งใดจั่งว่าคิดจั่งซั้น มัน ถ้ามันถืกน้ำบ่ได้นี่ รถมันสิเฮ็ดงานได้เด้อ เอา รถมันสิลงน้ำได้ รถมันลงตมนี่ รถหมู่นี่ มันเฮ็ดงานอยู่ในตมอยู่ในน้ำนี่ ส่วนมาก ก็ความบ่ฮู้ล่ะ ก็ความบ่ฮู้ก็เลยถาม คิดซั่นติ คิด แฮงซั่นบ่ มันบ่ผิดดอก แต่ว่ามันเป็นหลักการที่คิดได้จั่งใดหั้นนะ คิดได้จั่งใด คิดยังไง พวกแอวพวกนั้นมัน พวกเอวมันน่ะ มันผูกได้ไหม ผูกได้ เออ ก็ถามไว้ละ อันใดมันผูกบ่ได้ก็สิบ่เฮ็ด ไม่งั้นจะถูกไม่ได้หรอก นี่ว่าเท่าไรดอก คุณล้างรถนั่น นี่มัน คุณน่ะล้างรถกระบะคุณมา จ่ายค่าแรงคือเก่าหั่นล่ะ ล้างรถกระบะก็ได้ ไม่มีเวียกอีกแล้วพี่น้องวันนี้ โอ้โห เวลาผ่านไปครับ เวลาผ่านไป สะอาดเยอะเลยครับ เสียงมันดังวีดวีดเบาๆ เองครับ มีขี้ดินบ่ตรงนั้น ฮะ เฮ็ดจะได้เมื่อยแล้ว เมื่อยแล้ว จังได๋ ฮะ ก็เอาไปลงค่าขี้ตมไว้ อัดหมอกตอก หายใจก็บ่ออก เจ้ บ่ หม่องบ่ผู้สาวนั่นจำได้บ่ บ่อีหล่าน้อยๆ นั่นน่ะ เจ้ เอาไปลงไว้ อ๋อ แขนมันจะออกแล้วมันเต็มหมดเลย ไม่ออก ออกแล้วบัดนี้ บ่มีหม่องคิว ขี้ดินเยอะอีกต่างหาก รถก็รถเขาพี่น้องเอ้ย มาล้างนี่ใช้หนี้เขา หลาย ล้างนี่ใช้หนี้เขา ไป พอละ สะอาดแล้ว ดินมันแข็งโตมันปะ ดินเหนียว ถืกความร้อนแล้วมันแข็ง นี่แหละที่เราถามว่ามีฉีดน้ำได้ไหมเนี่ย ได้ ไม่ ฉีดไม่ได้ เห็นไหม มันขึ้นไปแล้วมันก็ไปฉีด ตะแกรงมันลงมาแล้ว แดดดิน แดดดินจนเหล็กงอ มัน มันเป็นหม่องเขา ย่ามเขามาไอ้ พีเอ็ม เขาก็สิขันน็อตตัวนี้ออก ทำความสะอาดให้เรา ได้ปะ ขาแหล่ๆ ขาแหล่ๆ ใหญ่ๆ เราแบกขี้ดินจนว่าอันตัวนี้มันเดี่ยว มันเดี่ยว มันงอเลย เรื่องไปแบกขี้ดินหลาย ตมเนาะ เฮ็ดงานอยู่กับขี้ตมเนาะ นี่แหละ มา เอามานี่มึงดู สายมา สายยางมานี่ ให้เขาล้างลองดู เขาเป็นคนทำนะพี่น้องนะ เขาเป็นคนเอาไปติดตมนะ มันก็หันเต็มมะกอกเลยค่ะ หม่องนี้ก็เต็มนี่ ขี้ดินเหนียวนัด อัดเต็มนี่เลยนี่ หม่องน็อต หม่องเหล็กมันนี่ รถมันสิติดแล้วมัน ซื้อนั่น ซื้อนั่นก็เต็มเลยค่ะ ใต้ท้องมัน อัน คือว่าไปสีดกัน คือว่าบ่ให้มันล้าง ถืกได้อยู่ ได้ประมาณนี้เลย มื้ออื่นเพิ่นว่าเพิ่นไปเบิ่งงานไว้เนาะ ไปเฮ็ดงานบ่มื้ออื่น เดี๋ยวเพิ่นสูบน้ำออกอยู่ ว่าจะไปลุยตมนี่พี่น้อง เริ่มเฮ็ดงานนี่ค่ะ เฮ็ดโลดค่ะ อย่าจอดโดนพี่น้อง หนี้ไล่ค่ะ หนี้ไล่ หนี้มีซุเดือน ไป พอแล้ว แน่ๆ ทำไรอ่ะ ฮะ ทำไรน่ะ เปิดนมให้เพิ่นเบิ่งอีกแล้ว โอ้ย นมเปียก นมมันเปียก นี่มันรั่วแล้วลูก เนี่ยดูสิ คือหัววะ พอไปเนี่ย สะอาดยัง สะอาดไป เห็นไหม หน้ารถเห็นไหม หืม